นี่แหม โอ้ย โอ้โห อ่อนๆ นี่แหม เอามีดบ่ พ่อเด็ดได้อยู่ มื้อนี้พาเอื้อยลงทะเลพ่อแม่พี่น้อง เอื้อยมาหา พาเอื้อยมาหาเก็บผักอยู่ทางเพิ่นบ่มี นี่เจ้าไปเฮ็ดห่อหมกก็ได้เด้นี่ยาย แซ่บแซ่บ บอกอีแม่ เฮ็ดห่อหมกเด้อ ใบมันนี่แทนใบยอได้เลย ที่ข้อยไปเอาอยู่อีกหม่องนึงนะ โอ้ย จั่งแม่นมันคักหลาย หม่องตายไวๆ มันบ่คัก เก็บ สับหลักมันมีตรงนั้นละ พุ้นน่ะ ต้นหนาเจ้าพุ้น เอาพุ้นไปเอาทางพุ้น เอาพุ้น สาบหลัก อันพุ้นน่ะ อื้อ เจ้าเบิ่งแน่พุ้นน่ะ พ่อแม่พี่น้องเอ้ย พาเอียบพุ้นน่ะ พาเอียบพุ้นน่ะ อู้ย พุ้นน่ะ เต็มก้อนหินโขดหินนี่พุ้นน่ะ เก็บเอาเอียบมาจัง ตัดฉับๆ ฉับๆ เลย ปล่อยให้เลย สุดยอดเลย นั่งลงกันดีๆ สุดยอด งามขนาดนี้เดี๋ยวนี้ ผู้หนึ่งตัด ผู้หนึ่งเก็บซอยกัน เจ้าได้ไปเก็บก่อนนะ นำข่อยนะ เจ้าจะว่าแม่วันนี้ ปานเอาปุ๋ยมาใส่ไว้ ปานคนเอา อู้หู สุดยอดเลย เก็บเอาหลายๆ แล้วเจ้าว่า เก็บใส่กันพี่น้อง อันซื้ออยู่นำห้างว่าแต่บ่แซ่บ แม่น เดี๋ยวนี้ผัก ซื้อ บ่ ผักกะหล่ำมันสิมันเป็นแข็งๆ ไปเดี๋ยวปีนี้นะ อ่อนที่ยังอากาศ สุดยอดของความงาม งาม เอ้า ลุกขึ้นได้ปะ เจ้านี่ก็ปานในแพทย์อีกแล้ว เก็บผักนี่ เอ้า พี่น่ะ โอ้ยายเอ้ย พี่น่ะ เจ้าบ่เห็นติ โอ้ย เบิ่งแน่นี่ โอ้ย ยายเอ้ย ตาไปแล้ว ดูแว่นตาบ่ดีแล้ว ว่าสิได้ไปหาหมอตาอยู่ แพทย์ เก็บหมดไปแล้วแพทย์ ว่าจังได๋ล่ะแพทย์ โอ้ย จังได๋ ยายตั้งหลายอยู่เลย เสีย ขนาดเห็นบ่นี่ กระตาทับ แต่ยอดผักนี่ ลมก็แฮงๆ เก็บเอา ทราบแล้ว เก็บเอา เก็บเอา ต้องเก็บเป็นม่วงนี่นะ ล้นกระตากระบุงเลยล่ะ งามขนาด เฮ้ย สับหลาบอยู่ ปานใส่ปุ๋ยไว้จะเป็นงามคักหลาย ใบอ่อนมันก็เก็บไปนำโลด เจ้าคือบ่เอามีดตะ เอารวบๆ ตัดเอาเลย ให้มันจังคัก โอ้ มันเสียนั้น มันสิเสีย มันเด็ดดีไหม เกิดก็เกิดอยู่นำในโขดหินนี่เดี๋ยวนี้ เออ เก็บมา ได้นั่งหัวซัก อ้อ หัวขวม ห้ามจ้วงเป่ากางเกงกันนะ เป่ากางเกงแต่ เว้าสู่พวกเจ้าฟัง พวกเจ้าบ่เห็นหรอก โอ้ย ไปนั่งเก็บ ไปนั่งกันเล่นมันนั่นหญ้าในสวน ออกจากป่าก็แล่นตำเข้าสวน มีแต่แนวสิเฮ็ดเอาโลด หน้าหนาวมาแล้วมันก็บ่ได้กินเนาะ บ่ได้กิน ก็ต้องพอเก็บแล้ว นี่มันกำลังขึ้นมาใหม่ๆ นี่ โอ้ย อ่อนแสบหวานขนาด หาแล้วเก็บเอาไปยัดใส่ช่องฟิตไว้หลายๆ นั่นแหละ เอา นไก่ใหญ่เนี่ยกินไปแล้วที่จ้ะ เมื่อไหร่วะ เมื่อไหร่ เอ้า เล่นมาแล้วอ่อนๆ แน่นๆ แถวๆ เออ เดี๋ยวเก็บให้มันแตก เดี๋ยวพอเก็บมันสิแตกอีแม่ ว่าสักหัวก่อนมาทางพี้ก่อนนะ คันเสียงดังพร้อมก็ทำท่าเสยโลด แสดงว่ากิ่งลงแล้ว เห็นบ่พี่ มันเกิดอยู่ในตึกในซอกหิน เจ้ายืนหัวควัน ข้อยก็บ่พาเจ้ามาเก็บอีกเด้อเจ้าน่ะ ใหญ่เพิ่นมาไกลพ่อแม่พี่น้อง เพิ่นบ่ได้อยู่ใกล้น้อง มาแต่ละเทื่อนี่ต้องเก็บให้มันคุ้มพ่อแม่พี่น้อง เก็บเอาให้มันหลายๆ ส่วนสิได้มาหากันอีก บ่ได้ว่างเด้แต่ละคนน่ะ จวดเลย ทางเนี้ยก่อน เนี่ยทุกอย่าง พวกเขามีกระสอบมาอยู่มื้อนี้ เฮ้ย ผักอันนี้สุดยอดเลยนี่ เอาวางมีดไว้ เอามีดออก ออกแล้วยาย โอ้ย เสียว เบิ่งแน่นี่ มื้อนั้นข้อยก็มาเก็บเอาหม่องเดียว หม่องนี้หม่องเดียว ล้นกะตา แบกแซ่อยู่ผู้เดียว อันเก็บไปแล้วกัน เอาไปแจกหมู่บัดเทื่อนี้ เออ เอากลับไป เจ้าของเงินมันนั่น ผักมันงาม ผักมันหลาย แยกก็บ่ได้มาหา ก็หอบไปที่ทำงานปานผีบ้า ผู้จัดการว่า "มึงหอบหยังมา" พะนะ "ผักเป็นกระต่ายติ" ลาวว่า "ก็บ่กระต่ายล่ะ" ก็เลยว่าจั่งซี้ล่ะ โอ้ย มื้อซั่นวานนี่ก็หอบไปเส้นแหละๆ ไป เขาเมีย อันหอบไปที่ทำงาน พวกฟิลิปปินส์ พวกเวียดนามเนาะ โอ้ย พากันดีใจหลายว่าซั่น เอ้ย มีอีกบ่พะนะ ปะสิว่า เก็บบ่ทัน เฮ้อ เก็บบ่ทันหลายคักหลายแน่ เบิ่งแน่นี่ เบิ่งแน่ ที่หม่องเดียวเด้พ่อแม่พี่น้อง กระบุงบักใหญ่นึง อันนี้ใหญ่กระบุงเอา คักเอาพี่ ข้างพี่ พี่ นี่นะ เมื่อกี้ก็ลิ้นอยู่ในมือเกี้ยวขี่มาเนี่ย มันตกใส่รถ บ้านใส่ปุ๋ยปลูกไว้เบิ่งแหน่พุ้นน่ะ ดีเด้อ ฝรั่งรู้จักเก็บกินดอก ไปซื้อกินนั่น อันที่เขาขายอยู่ในห้างนี่ แซ่บก็บ่แซ่บปะทีนี้ แพงอันนั้น พอจมจอดมีตั้งแต่ใบ บ่มียอดซ้ำนะ มีตั้งแต่ใบ เท่าไหร่ ถุงละ 14 คน โอ้ย หอดตะบังงาม เออ อันนั้น ทั้งอัน ซ้ำบัดจะนี่ เสียพร้อม เออ ทั้งอันนั้นเละ ทั้งเน่า โพดหลายก็ยังว่า บ่ฮอดบ้านก็ขาดดินค่ะ ส่วนสิฮอดบ้าน ของนี่เขามีให้เก็บสับหลาบ เพราะว่าก็เก็บไปซื้อ อุ้ย สุดยอดเลยพุ้นน่ะ เต็มกระบุงเฮาคักยาย พุ้นน่ะ เห็นบ่พุ้น พุ้นน่ะ เห็นบ่พุ้นน่ะ ว้าย พุ้นน่ะยาย โขดหินข้างหลังเจ้าพุ้นน่ะ พุ้นน่ะ ใส่กระตา โอ้โห สะใจอีหลี กินของแซ่บแล้วบัดนี้ โอ้ บ่อึดผักบ่อึดหยังแล้วบัดนี้ เอ้ย มันเป็นโรคเบาหวานให้ กินเข้าไปเจ้า เออ ไป ใส่ผักใส่ ใส่ไข่ อ๋อ ผัดใส่ไข่ อันต้มจืดใส่ไข่น่ะแซ่บแซ่บ อ่อมใส่ไก่ก็แซ่บแซ่บ แต่มันแซ่บอิหยังวะ มาทางพี่ใหญ่ โอ้ มื้อนั้นเขาบ่เห็นหม่องนี้ เขาบ่ได้ส่องเบิ่งหม่องนี้ ดอกออก ดอกออก เอาได้คือเก่า โอ้โห โพดแล้ว กอนี่โพด งามขนาด อวบขนาด อ่อนขนาด เดี๋ยวไปถืกหญ้า หญ้าไอ้นี่ อันนี้ อันถุงมือสีดำนั่นต้องเป็นเนาะ เบิ่งแหน่เอียด งามขนาด จวดอีหลี เก็บผักต้องกินก็ม่วน ม่วนนั่นแหละ ไปอยู่บ้านเขาเนาะ แม่น เก็บ พุ้นน่ะ เอ้ย บ้านเขามันเข้าป่าเขาเนาะ ไปเก็บผัก อุ้ย พุ้นน่ะ กอหนึ่งพุ้นน่ะ กอพุ้น ข้อยบ่เห็นเด้นั่น นี่หนึ่งกอ สองกอ สามกอ พุ้นน่ะ น้องบ่เห็นเลยใหญ่ กอนี้งามคักใหญ่ ปอด อุ้ย พุ้นน่ะ จะแม่นงามคักงามแน่พุ้นน่ะ เอื้อ โอ้ ลมพัดไปจนว่าแห้ง อุ้ย งามคัก เลยบัดนี้ สุดยอดเลย โอ้ บ่ มายืม มาถ่ารับผักกันนำมือข่อยนี่มา มาถ่ารับผักนำมือน้องนี่มา มา สุดยอดเลยพุ้นน่ะ เฮ้ย คักกระปุกไป คนซื้อกล่องกลางนั่น คนซื้อกล่องกลางนี่ อันรวมปะ แล้วก็เลื่อยมันนี่ก็ โอ้ สุดยอดเลยเว้ย ทำค่ากันไม่กัน มาติดตัว บ่ตกดอก สุดยอดอีหลี ป๊าด โอ้โห ปาด ปาด เจ้ากับอีแม่น่ะโชคดีแล้ว บุ้ย พุ้นน่ะ เจ้าเบิ่งดู พุ้นน่ะ งามขนาด เฮ้ย ยอดดี อวบอ้วนดีขนาด เป็นยังวะ สุดยอดเลย สุดยอด สุดยอด เอา อันนี้ โอ้ย ไม่เป็นไรนี่ เอากอพี่ เอากอนี่ สุดยอดเลย เฮ้ย เก็บแบบนี้มันสะใจซะได้นี่ มันยอดอวบๆ อ้วนๆ เก็บเป็นวนเวียนอยู่ในโขดหินนี่คือเหลือกินแล้วนี่ เออ พอแล้ว ฟ้าว ยอดเลย แตกหั่นละ ก็พยายามบ่ให้มันแตก เก็บเอานี่ พยายาม นี่ กินคือเก่า ก็สิปะ สิไปไห้เฮ็ดหยัง เอา พุ้นน่ะ อื้อ จะมาหล่นจะบุงอะ เดี๋ยวขอไปอัน ปีนเอาหม่องนี้ก่อน อุ้ย นี่ อันนี้ยังคักนี่ ยอดยาวๆ นี่เบิ่งแน่นี่ ดเอหลุด จะมาเป็นอันผุเพิ่นพลอย อันนี้โขดหินจะเป็นงาม ป๊าด ติดตัวแต่เบิ่งยอดเพิ่น เลื่อยไปคือจั่งงูสิงนี่แหละ โอ้ มาเลยอยากกินต้มงูสิง โอ้ย อยากกินตัวนั้น อยาก แค่โขดหินโขดเดียวนี่ก็พอแล้วนี่ มึงแน่นี่ โอ้ สุดยอดอีหลีพุ้นน่ะ กระตาบักใหญ่ หน่อยนิดเดียวนะ กระบุงบักใหญ่นี่ เอ้ย สุดยอดอีหลี ได้สอบนึงไม่ได้น้องล่ะ เอ้ย โอ้ย ย่านตกดีกว่า มา ลงได้ปะ ได้ ไป เอามา มาขอจบคลิปก่อนนี่ก่อน แม่แต่ละยอด สุดยอดอีหลี โอเคจ้ะ พ่อแม่พี่น้องจ้า คลิปนี้ก็ขอฝากไว้แค่นี้เด้อจ้ะเด้อ กราบขอบคุณทุกไลค์ทุกแชร์ทุกการติดตามที่มีให้ Enjoy Lifestyle in Denmark แล้วก็มาดามเอ็มพัสลุงจ้า เบิ่งเนี่ย เอ้ย อย่าลืมกดกระดิ่งเพื่อที่จะไม่ได้พลาดคลิปใหม่ๆต่อไปเด้อจ้าเด้อ ร่ำรวยแข็งแรงเงินทอง อย่าเจ็บอย่าจนจ้ะ รวยอย่างเดียวจ้ะ บ๊ายบายค่ะ สวัสดีค่ะ บ๊ายบายค่ะ ยัง บ๊ายบายค่ะ ขอบคุณนะคะ โอ้ย ไม่เห็นหรอก อันนั้นพัด เดี๋ยวไปทางพุ้น เดี๋ยวเราไปเก็บทางพุ้น